ในเหตุการณ์บ้านเมืองหลายๆ อย่าง เฮาสังเกตเบิ่งโลด บ่มีไผซ่อยไผ คืออย่างกรณีของวัดป่าบ่อน้ำพระอินทร์ หลวงตาสินทรัพย์ มื้อนี้ คอยหาจ้องจับ เอาความผิดเท่านั้น อันความถูกบ่เอาไปแจ้งนักข่าว บ่เอาไปหยัง อันสำหรับคนแจ้งอะนะ นั่นแหละ ลอยๆ ไป มีแต่สิทำลาย นั่นแหละ เวลาเฮาทำคุณงามความดี หรือทำประโยชน์ต่อสาธารณชนทั้งหลาย อย่าคิดว่าเขาสิเห็นนำเฮาเด้ อย่าคิดว่าเขาสิเห็นดีนำเฮา อย่าคิดว่าเขาสิพอใจนำเฮาเด้อ แม่นเฮาสิอธิบายแนวใดก็ซ่าง มันก็สิหาเหตุผลหลายๆ เลวๆ เพื่อสิทำลายเฮา มาขัดง้างกับเฮาคือเก่า นั่นแหละ แต่ก็เป็นธรรมดา เฮาก็อธิบายคือเก่านั่นแหละ แต่ว่าผู้สิทำลายมันก็อธิบายแนวสิทำลายนั่นแหละ เป็นจั่งซั้น บัดนี้บ่มีผู้ใดอยากยื่นมือเข้าซ่อยกันเด้เนาะ เพราะว่าย้าน เห็นแก่ตัวนั่นแหละ จั่งว่าให้ หลวงตาสินลาวก็ต่อสู้มาตลอดของลาวอยู่แล้ว ทนายของลาวก็คือกัน สิไปท้อ สิไปสะอึกสะอื้นเฮ็ดหยัง ตีนเตะปากแม่งเลย ภาษาอันคนฟ้องซื่อๆ เนาะ มาหากูเบิ่งเด้ กูสิเหยียบแข้วมึง นั่นแหละ ทนายชื่อว่าใดลืมแล้ว ชื่อว่าใดน้อ อัศวินเรือนเงินนั่นน่ะ อย่าไปสะอึกสะอื้นนำมันนะ เตะปากมันโลด เนาะ นั่นแหละ ก็ให้กำลังใจเหมือนกัน ให้กำลังใจ คือว่าแล้วมันก็เมื่อย มันก็ท้ออยู่ แต่ว่าถ้าท้อแล้ว เฮาสิให้ไผเฮ็ดซั่น แต่เฮาบ่เฮ็ดเองเนาะ ให้กำลังใจ เตะปากมันโลด บักใดมันฟ้องดีหลาย ถ้าสิเว้าเรื่องความดีใส่กันนั่นน่ะ บักมันฟ้องนั่นน่ะ บักลูกเขาอีแตดโปกฟ้องนั่นน่ะ มันสิดีส่ำใดเดี๋ยวนี้เนาะ มันไปซ่อยวัดใด มันไปซ่อยทหารยามใด มันไปซ่อยเหลือคนตกทุกข์ได้ยาก โรงเรียนหม่องใด น้ำท่วมมันไปซ่อยหม่องใด เหยียบแข้วมันหักซะนะ บักห่านี่แหม เนาะ มาหากูนี่นะ กูรออยู่ ไผก็เลย กูสิบ่ให้มึงได้กลับบ้าน นอกจากกลับบ้านเก่า บ้านเก่าก็คือขี้เถ้านั่นแหละ มา กูถ่าอยู่คือหยังนี่ บักใดอีใดสิมาหากูก็เลย เนาะ พระกูก็ฝึกยิงปืนไว้แล้ว ฆ่าแม่งโลด มันสะออนเด้ บ่ได้เงิดเด้ นั่นแหล้ว มันแม่นโครงการอีหยัง นั่นแหละ หลวงตาสิน ถ้าต้องการกำลังก็บอกมา หน่วยนี่หน่วยนักรบเด้ ทั้งพานทั้งเดือดดาลเด้ บอกมา สิเอิ้นไปนี่ สามคันรถบัส สี่คันรถบัสมันอยู่นี่ สิไปตีหม่องใดบอกมา พวกนี้มีแต่สิ มึงบ่จักพระพานน่ะ กูได้แม่นทหารพานแล้ว แต่กูพระพาน เนี่ย หลายตีนปานนั้นก็ยำแม่งโลด เป็นหยัง พวกป่าไม้เห็นบ่ มันบ่ได้ถอดรองเท้าเด้ มันเข้าไปในสถานที่ เข้าไปในศาลา โคตรพ่อโคตรแม่เขามันสอนบ่ เนาะ ตีนทางปากทางปากนั่น อยู่ใน พระอยู่ในหั่น 300 600 ตีนน่ะ เตะปากมันผู้ละคนละคนก็ได้ตั๊ว เนาะ บอกมาแล้วกูเดือดโลดกับป่าไม้นี่ ป่าไม้กับ สปก. นี่กูอยากเดือดใส่โลดเนี่ย มึงหาเรื่องมาโลด เขาไปตีมันแม่งอยู่ในหม่องหั้นโลดนะเฮา บักใดมันอยากเดือดกับเฮา เล่ห์เหลี่ยมกลไกของเจ้าหน้าที่ป่าไม้ ตลอดทั้งของเจ้าหน้าที่ สปก. นะ ถ้าเขาเห็นผู้ใดเป็นตาขู่ได้นี่ เขาขู่เลยเด้ ขู่ว่าสิยึดคืน เฮาคันย้านเด้ บางทีเขาเรียกรับเงินสิก็เอาให้เขาเด้ มันสิเอาคืนได้แม่งมาทางใดเดี๋ยวนี้ ก็จัดสรรที่ทำกินแล้ว นี่ให้ความรู้เด้อ เขาบ่อาจสามารถยึดคืนได้ดอก แม้นเขาสิบอกว่าเป็นที่ทับซ้อน แต่ให้ถือฉบับเดิมเอาไว้เด้อ คนที่มี สปก. ยืนยันฉบับเดิม บ่แม่นความผิดของประชาชน เป็นหน้าที่ของพวกข้าราชการ เป็นหน้าที่ของหน่วยงานต่างๆ ที่เขาต้องเคลียร์กันเอง บ่แม่นให้ประชาชน คนทำกินนี่ รับผิดชอบ บ่แม่นยึดคืน แม่นบ่ล่ะ ให้ถือฉบับเดิมไว้ เดือดดาลใส่โลด ชวนกันไปเบิดหมู่บ้าน เข้าไปตีนทังแม่งอยู่ในโต๊ะโลด เนาะ สปก. อยู่นี่ก็คือกัน มึงระวังดีๆ มึงขู่ผู้นั้นผู้นี้นะ กูสิไปตีนทังมึงอยู่ดีแหละ ยึดอำนาจนี่ มันเว้าเปิดหน้าเลยเด้ มันบ่ได้สะออนเด้ ภาษาเกิดมาหากินซ้ำตายซื่อๆ เจ้าเล่ห์ เจ้าเหลี่ยม เจ้าลัก ทุกย่างก้าววางแผนสิข่มเหงเขา ทำท่าอยากเรียกเงิน ขู่ให้เกิด เขาบ่สบายใจ บางคนมันเป็นทุกข์อีหลีเด้ เขามีส่ำนั้นเนาะ เกิดความบ่สบายใจ ย้านเขายึดคืน แล่นหาผู้นั้น แล่นหาผู้นี้ บางทีเลยเกิดตกเป็นคนเอาเงินไปให้เขาก็มีเด้ ข้อยสิซ่อยดอก แน่ บางเทื่อบ่มีเรื่องหยัง จั่งซี้ก็มี พากันเข้าไปจักหกเจ็ดคน ตัวในพี่น้องเจ้าของ บักใดเว้าว่าจั่งใด เข้าไปตบโต๊ะใส่มันโลด บ่ซั้นก็ตบหัวมัน ปัวเขาคักๆโลด ข้าราชการถ้าผิดกันกับประชาชนนะ มีอยู่สองอย่าง ออกกับย้าย ตำรวจก็ตาม ทหารก็ตาม สปก.ก็ตาม ป่าไม้ก็ตาม หน่วยงานใดก็ตาม รวมตัวกันเข้าไปถืกมันโลดในหั่น มันบ่ซ่อยกันดอก จักว่าล่ะ ในพี่น้องหกเจ็ดคนนั่นน่ะ ถืกมันเลย แล้วก็แจ้งอิหยังก็แจ้งไปเลยคือกัน จักว่าล่ะ อย่าให้เขาต้านแกล้งหลาย ปานว่ามันเป็นผู้กุมชะตาชีวิตคนได้เลยเนาะ ให้ความรู้เด้อ ไปโลด มันก็ฮักลูกฮักเมียมัน มันก็ย้านลูกเมียมัน มันก็ย้านเฮาคือกันนั่นแหละ แต่เฮามันบ่มีพี่เนาะ เมี้ยนแม่งเลย บักใดอีใดก็ตาม อยู่สะออนมัน มันคิดว่ามันกุมชะตาชีวิตคนบ่ มันคิดว่ามันสิควบคุมเขาได้บ่ นี่คือให้ความรู้ ต้องกล้า จักว่าล่ะ จั่งซั้น สำหรับพวก สปก.ก็ตาม ที่ดินก็ตาม หม่องใดก็ตาม นะ รวมคนรวมกันเนี่ยเลย ผู้ใหญ่บ้านซ่อยกัน ปรึกษากันแล้ว ไป เฮาไปจัก 10 กว่าคน บักใดชี้หน้ามาโลด ไปฮอดบักนี้แล้วก็ลุมตีเอาตุ้มต่ำตุ้มต่ำนี่หั่นโลดเลยเว้ย เนาะ อยู่ย้านมันนะ ทุกย่างก้าวมีแต่การวางแผนจอบสกัดให้กินแต่ประชาชนนี่ สแต็กเงินเดือนกับภาษีประชาชนนี่แหละเนาะ จั่งซั้นตั๊ว รู้สึกว่าวางมาด รู้สึกว่าข่มขู่ข่มเหงเด้ คือจั่งมัน คือทุกอย่างสิอยู่ในมือมันบ่เนาะ มันบ่ใหญ่กว่าโลงดอก ไผก็เลย ตำรวจก็คือกัน จะไปย้านมันยิง เอาปืนมันยิงนั่น บักใดบ่ดีเนาะ ระวังดีๆ อยู่ในนี่ นั่นแหละ ข้าราชการเขามีไว้เพื่อให้ความรู้กับประชาชน ให้เกิดความเข้าใจ ประสานสมานมิตร เพื่อให้ลงตัวกัน เพื่อให้ความอยู่เป็นปกติ เมื่อประชาชนกับประชาชนผิดกัน ก็อธิบายขยายความ บ่แม่นเข้าข้างลำเอียงกับข้างใดข้างหนึ่งเด้ เข้าใจบ่ล่ะ บ่ว่าสิเป็นหน่วยงาน สปก. ว่าสิเป็นหน่วยงานป่าไม้ หรือหน่วยงานใดก็ซ่าง อันนี้มีตั้งแต่จอบสิแดกเขา โอ้ย อยู่เขาอีสันดานปึก ป่าไม้ก็คือกัน ตัวร้ายกาจเด้ ป่าไม้นี่ บ่มีหยัง วันๆ แล่นหาแต่สิขายไม้ต้นใดเท่านั้นเด้ มันซั่นล่ะ บ่ปลูกดอก ก็เพราะผู้ใดปลูกเขียวขึ้นมาแน่ หาวิธีว่าเขาสิบุกรุกโลดเนาะ พระเฮาไปธุดงค์แต่ละหม่อง จูดไฟไล่ก็มี เอ้า มันเป็นบ้าอิหยังกะดอกเนี่ย ป่าไม้เด้จูดเอง นั่นแหละ ไล่พระออกจากป่านี่ก็สูนโลด เขาบ่ไปอยู่เอาดอก เขาบ่ไปตัดเอาขายดอก มันใหญ่คักปานนั้น ต้นเท้าขานี่เขาก็บ่ตัด อันนี้สูตัด หรู ต้นเดียวเท่านั้น เต็มรถเทรลเลอร์เลยเนาะ นั่นแหละ ถึงได้ก็ตายหน้า เฮาให้ความรู้ประชาชน ให้ความรู้ ให้ความกล้า ให้ทางออกนะ สัตว์มันโลด มันย้านมัน คนคือกัน มันเก่งเท่าใดมันก็กินข้าวคือกันนั่นแหละ มันหังมีตำแหน่ง มันหังมีเงินเดือน มันหังย้านกว่าเฮาอีกตั๊ว ของเฮาอันเฮ็ดไร่เฮ็ดนา ปลูกผักปลูกหญ้าไว้ธรรมดานี่ อย่าไปย้านแมงนาเนาะ ฟาดโลด ตีแข้วแมงโลด แต่ว่าก็เฮ็ดหยัง ถ้าสิเว้าเรื่องวัดบ่อน้ำพระอินทร์ ก็เฮ็ดหยังเพิ่นบ่ได้ดอกนะ แต่ว่าก็อย่าก่อกวนลูกหลาย ถ้าต้องการกำลังเสริมเนาะ ห่วย เอาไปเป็นแนวหน้าก็ได้เด้ ปูนพานเด้ บอกมาได้เลย พร้อมเสมอ พร้อมเสมอ บ่ฮู้จักบ่ ศาสนาอื่นๆ เขากำลังขึ้นมา ขี่ขึ้นมา ยัดเยียดกฎหมาย ขึ้นมาทำลายนี่นะ อวดดีอวดเก่งกับเจ้าของ อันคนไทยคือกันนี่เนาะ บ่ฮู้จักบ่ โอ้ย พวกปัญญาอ่อน ศาสนาอื่นๆ นี่แหม ไปฟัง อพปส เด้อ อปพส เด้อ จะฮู้จักนะ นั่นแหละ สักมื้อหนึ่งเฮาสิได้รวมตัวกันอยู่ดอก กับพวก อปพส นั่นน่ะ บ่จักว่า ไปขึ้นศาลทางใดก็เอาผู้พิพากษาของศาสนานั้นก็มากดขี่ข่มเหงเฮา แม่นบ่ล่ะ นั่นแหละ แผนเขาเบิดทำลายพุทธศาสนา เขาสิทำลาย เขาสิกวาดล้าง บ่รู้จักบ่ เขาสิให้มีทุกจังหวัด อำเภอ และตำบล รู้จักบ่ล่ะ มันบ่ออกสื่อก็ฮู้จักโพดดอก เนาะ จั่งซั้นตั๊ว